시작됩니다. Was it all in my fantasy? Where are you now? Were you only imaginary? 여러분 계속해서 오른쪽 상공입니다. Are you 지금 박수 부탁드립니다. under the sea? Under the sea. Where are you now? Another dream. 여러분 완벽한 팀워크를 선보이고 있는 스타들 유스에게 뜨거운 격려의 박수 부탁드립니다. 여덟 개의 항공기가 조그란 편의 지역을 유지하기 위하여 조종사를 손에 숨소리 가득 집중하는 팀워크를 발휘하고 있습니다. 팀워크는 블랙이그스의 상징이자 우리 공군의 경제력입니다. What I needed. 이제 여러분 왼쪽 상공에서 블랙이그스가 다시 한번 진입하겠습니다. 드디어 1번기 준비에 맞춰 8개의 항공기가 동시에 회전하여 여러분께 인사드리겠습니다. 블랙이그스는 대한민국 조종사들의 높은 수량과 항공기술의 우수성 그리고 뛰어난 공비가 합쳐진 결정체이며 대한민국 영공을 지키는 가장 높은 힘 대한민국 공군의 모습을 보여드리고 있습니다. 드디어 블랙이그스는 편대를 잊지 않채 다음 기동을 위해 높이 날아오르겠습니다. 정면에서 환상적인 레인볼 기동입니다. 여러분 다시 한번 뜨거운 박수 부탁드립니다. 바로 이어서 여러분들 계속해서 18번기 블랙이그스의 급전교차 기동입니다. 모두의 집중력이 필요한 이 기동 블랙이그스 조종사의 능력이 세계 최고임을 증명하고 있습니다. 18번기 블랙이그스가 다시 한번 고속으로 진입합니다.
you hope, God. Don't tell